10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน มายังญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ เสียงต๋ามสายหอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับ และก็เจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธา FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ หน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ทุกท่านตี้เข้ามาแล้วก็เมตต๋าได้กดแชร์ แชร์รายก๋านนี้ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป กราบขอบพระคุณทุกรูปทุกท่านตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ ติดต๋ามฮับชมฮับฟังรายก๋านนี้ด้วยดีเสมอมา ปะกั๋นวันนี้เป๋นวันพระ วันศีล วันธรรมสวนะ ก็เป๋นประจ๋ำทุกวันพระวันศีล ก่อนตี้จะได้เข้าสู่หัวใจ๋ของรายก๋านฟังเตสน์ฟังธรรม ก็จะได้น้อมนำเอาญาติโยมศรัทธาเฮาเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า สวดสรรเสริญพุทธคุณ ธรรมคุณ แล้วก็สมาทานศีลเป๋นลำดับไป โอกาสบัดนี้เจิญจวนญาติโยมทุกท่านเน่อ ทั้งหน้าจอเฟซบุ๊กไลฟ์ ทั้งตางบ้านตางจอง ว่างเว้นภารกิจแล้วก็ตั้งอกตั้งใจ๋พร้อมกั๋นเข้าเฝ้า โดยก๋านไหว้พระนบธรรม ณ โอกาสบัดนี้ อิมินา สกกาเรนะ พุทธัง อภิปูชยามะ อิมินา สกกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สกกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้เข้าเฝ้าสมเด็จป้อพระผู้มีพระภาคเจ้า พระธรรมเจ้า พระสังฆเจ้า รัตนแก้วเจ้าอันประเสริฐ อันเป๋นสรณะตี้เปิ้ง ตี้เคารพนับถืออันสูงสุดของหมู่เฮาเจ้าข้าพุทธศาสนิกชนตังหลายแล้ว ต่อนี้ไปกลั่นจิตใจ๋ ตั้งใจ๋สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุส สาวาตา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะตานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะตา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันนี้วันพระ วันธรรมสวนะ วันพระ วันศีล ก็ได้นำปาสาธุชนญาติโยมเฮาทุกท่าน ไหว้พระนบธรรม สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็ได้พร้อมกั๋นสมาทานฮับศีล ศีลห้า ข้อวัตรปฏิบัติเบื้องต้น เป๋นหลักแห่งก๋านร่วมอยู่ร่วมกั๋นของมวลมนุษยชาติ นำมาซึ่งความสุขก๋ายสุขใจ๋ บ้านใดเมืองใดถ้ามีศีลมีธรรม โดยเฉพาะศีลห้า บ้านนั้นเมืองนั้นครอบครัวนั้นก็จะมีแต่ความสุข ตรงกันข้าม ศีลธรรมไม่กลับมา โลกาจะวินาศ ดังตี้หลวงป้อต้านพุทธทาสได้กล่าวไว้ วินาศบ่วินาศจาใด ก็เป๋นตี้ประจักษ์แก่ญาติโยมพุทธศาสนิกชนเฮาตังหลาย โลกเฮาอยู่ด้วยความร่มเย็นสันติสุข ก็ด้วยเหตุเพราะเฮามีศีลมีธรรม มีข้อวัตรจ๋ำกัดในก๋านประพฤติปฏิบัติ หลักก๋านอยู่ร่วมกั๋น บ่เบียดเบียนกั๋น บ่บีทากั๋น บ่ใส่ร้ายกั๋น บ่ฉ้อฉล บ่ลัก ฉกชิงวิ่งราวกั๋น บ่เสพสิ่งเสพติด สุรายาเมา ห้าข้อนี้ ผู้ใดปฏิบัติ ผู้นั้นก็จะปบปะแต่โภคทรัพย์ ปบปะแต่ความสุขก๋ายสุขใจ๋เน่อ ฝากไว้กับญาติโยมพุทธศาสนิกชน หรือชนอื่นใดก็ต๋าม ลองนำไปประพฤติปฏิบัติแล้ว ความสุขก๋ายสุขใจ๋ก็จะเกิดขึ้นกับทุกท่าน วันนี้ก่อนตี้จะได้อู้จ๋าข่าวสารงานบุญอย่างต่างๆ นั้น ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ โดยก๋านฟังน้ำฟังธรรมในเรื่องของแปะคำ ส่วนปี้น้องญาติโยมตี้ฟังตางคลื่น 96 เน่อ ปกติวันเสาร์ก็จะเป๋นรายก๋านยามบ่ายคลายเหงา แต่บัดนี้ก็เหงากั๋นไปก่อนเน่อ บางเตื้อก็ตุ๊ลุงเอาเทปรายก๋านมาออกหื้อฟังเป๋นวันเป๋นวันไปก่อน บางเตื้อก็สด ก็ดังตี้ได้บอกไป แล้วแต่ว่าโอกาสเวลา โดยเฉพาะช่วงนี้ ถึงแม้จะอยู่ในช่วงของก๋างพรรษา ศาสนกิจ ภารกิจหน้าตี้ตี้ได้รับมอบหมาย ก็หนาแน่นอยู่เหมือนเดิม เพราะฉะนั้นก็แจ้งทำความเข้าใจ๋ จะว่า โอ้ ตุ๊ลุงหายไปไหน เตื้อโทรศัพท์เข้าหื้อก็บ่ฮับ อี้นะ ก็แจ้งปี้น้องตาง 96 เฮาตวยเน่อ ยังไม่หายไปไหน ถึงแม้นตัวไม่มา แต่เสียงมาอยู่ตลอดเน่อ ฝากไว้ จะไปลืมตุ๊ลุงในวังเน่อ มาฟังกั๋นต่อในเรื่องของแปะคำ ตุ๊ลุงได้เตสน์เตสนามาเถิงผูกถ้วนตี้หก ต๋อนตี้นึ่งจบลงไปแล้ว เรื่องราวของต๋อนก่อน ต๋อนตี้นึ่งตี้ผ่านมานั้น ก็มาเถิงต๋อนตี้หลังจากตี้โพธิสัตว์เจ้าได้ออกจากห้าง แปะคำจากร่าง กำไทยเปิ้นฮ้องร่าง กำเมืองเฮาฮ้องห้าง ฮ นกฮูก ออกจากห้าง ก็ออกจากร่างก๋ายนะ ถอดคราบ ออกจากคราบแปะ เป๋นป้อจาย เปรียบประดุจจะดังเทพบุตรผู้มีรูปโสมนมพรรณ เพียบพร้อม กิริยาอาก๋านท่วงท่าทีต่างๆ เป๋นตี้ตี้เปรียบประดุจจะดังเทพบุตร หยาดลงมาจากฟากฟ้า วิมาลาได้ฮู้ได้หัน ในครั้งแรกบ่ตันได้ตั้งตั๋ว ครั้งตี้สองได้สั่งเหล่า นางสนมกำนันตังหลาย ได้กำเมืองเฮาผกดู แอบดู วางแผนก๋านกั๋นอย่างดี โพธิสัตว์ออกจากห้างแปะคำ มาสู่ยังห้องบรรทมของวิมาลา จ๋นกระทั่งวิมาลาหื้อเหล่าข้าทาสเจ้าบริพารนางสนมจับบัดยับได้ แล้วก็ฟั่งไปกราบทูลป้อ ก็นึกว่าจะได้ดี นึกว่าป้อจะหันดีหันงามตวย ตรงกั๋นข้าม โอ้ ซ้ำเป๋นผลฮ้าย ป้อซ้ำมาโขดโกธา โมโหโกธะเกิดขึ้นว่า โอ้ บ่ไว้หน้าไว้ต๋า อุตส่าห์เอาลูกพญา หลานพญา เสนาอำมาตย์มาหื้อ เลือกเอาเป๋นกู้ ก็บ่เอา ปี้ตังหกเปิ้นปอเลือกกั๋นเป๋นกู้เป๋นกีม เปิ้นจะมีลูกมีเต้า วิมาลาเจ้าบ่เอาไปสักคน ครั้งตี้สองไปเอา ไปเปิงใจ๋แปะ แล้วก็เอาแปะมาจ๋นกระทั่งแปะตั๋วนี้ถอดฮ่างออกมาเป๋นคน แต๊ฮู้บ่แต๊ฮู้ ป้อก็ตึงบ่สืบสวนบ่สอบถามเรื่องราว และแหมอย่างนึ่ง ก็โดยบุพกรรม กรรมมาเถิงมัจจุราชมาเถิง อย่างเปิ้นว่าน่ะ จะใดมันก็ตึงหนีกรรมบ่ป๊น หนีอื่นได้ แต่หนีกรรมใครเล่าจะหนีพ้น ก็วกเข้ามาเถิงเรื่องราวปัจจุบันเนี้ย บ่ว่าจะเป๋นเรื่องพระเจ้าพระสงฆ์ บ่ว่าจะเป๋นเรื่องขององค์กรต่างๆ ข้าราชการต่างๆ บ้านเมืองวุ่นวะวุ่นวาย หรือครอบครัวเฮาต้านตังหลายประสบอยู่ ก็เพราะเป๋นแต่กรรม กรรมตี้เฮาได้กระตำมาในอดีตชาติปางก่อนเฮาบ่ฮู้ มันมาสนอง มันเถิงเวลาตี้จะต้องชดใช้กรรม เนี่ย อย่างตี้เฮาว่า โอ้ บวชเป๊กมา หัวปอหงอก 60 70 ยังมีตัณหา มีหยังอยู่กายอะ มันก็บ่แน่ เนี่ย อู้ง่ายๆ ก็คือกรรมเปิ้นมาเต๊อะ แม้แต่กระทั่งความต๋าย อย่างตุ๊ลุงเกยบอกหั้นนะ กรรมมาเถิงมัจจุราชมาเติงตัน มันบ่เว้น มันบ่ไว้ กิ๋นข้าวอยู่มันก็เอา นอนหลับอยู่มันก็เอา ขับรถอยู่มันก็เอา ออกก๋ำลังก๋ายอยู่มันก็เอา มันบ่รอนะ เหมือนเดียวกั๋นเนี่ย กรรมของวิมาลา นะ ตี้ได้คงจะต้องเถิงเวลาตี้จะต้องใจ๊ ป้อพญาพันธุมติโขด ลูกไปบอกแตนตี้จะ ไปผ่อลออี้ มันแต๊กาบ่แต๊กา มันเป๋นป้อจายจาใด รูปร่างหน้าต๋ามันเป๋นจาใด นี่ไม่ บ่สืบบ่เซาะบ่ถาม พอได้ยินว่าแปะเกิดฮ่างเป๋นคนนี่โขด ก็เลยสั่งหื้อนางเนี่ยไป อั้นก็ไปเก็บข้าวเก็บของออกบ้านออกเมืองไปเหียเน่อ แม้กระทั่งข้าทาสบริพารสนมกำนันก็บ่หื้อตวยไป ไปคนเดียวมึงเน่อ มาจาใดก็ไปจาอั้นเต๊อะ ไปอยู่สองคนสูปู๊น วิมาลาก็ปิ๊กมา แล้วก็มาทูลแม่ ไปลาแม่อีกเต๊อะ แม่ก็บอก โอ้ บ่ต้องไปเต๊อะลูก เดี๋ยวแม่จะลองไปหาป้อ ไปขอป้อ อ้อนวอนป้อ เผื่อป้อจะใจ๋อ่อน แม่พญาไปกราบทูลป้อพญาพันธุมตินะ ปฏิราชาแหม ซ้ำโดนด่า โดนไล่ตะเพิดแหม ผลสุดท้าย ตึงวิมาลา ตึงแปะคำโพธิสัตว์ ก็จ๋ำเป๋นตี้จะต้องออกบ้านออกเมืองไปใจ๊กรรมใจ๊เวร เรื่องราวจะเป๋นจาใด เจิญญาติโยมตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องแปะคำในผูกตี้ 6 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำท่าดาฟัง ยังรัสธรรมเตสนา แปะคำลำดับมาเถิงผูก 6 ต๋อนสองแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถดาฟัง ต่อไปปายหน้านี้แลนา ตังสุตวาราชเตวี ส่วนนางเตวียศยาว ได้ยินเต้าไขจา มีน้ำต๋าหลั่งย้อย ตุ๊กจ่องหอยเหลือหลาย จึงรีบพลันผายคืนสู่ ยังตี้อยู่หอในแล้วจะไข บอกเล่าแก่ลูกเต้าต๋ามมี ก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถา อะหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ หันอัฏฐนิตานไปแจ้ง พระจึงแสดงเตสนาว่า สาเตวีโตมนัสสะปตา อาคันตวาจายายศใหญ่ ตุ๊กเอาไม้เหลือใจ๋ เหตุว่าเจ้าห่อใจ๋ยศโยด บ่งดโต้ษวางปัน แก่จอมขวัญลูกหล้า จึงรีบไหว้หน้าขึ้นมาแล้ว ใค่จะกล่าวอู้หื้อลูกฮู้ต๋ามมี ว่าเจ้าปุรีต๋นป้อ บ่กึ๊ดต่อไปนาน เต้าใจ๋หันโขดไหม้ แม่ขาบไหว้ทูลสา ขอคุณนางดโต้ษ ป้อก็บ่โผดผานี เต้าหื้อลูกหนีรีบฮาวออกจากดาวเวียงจันทน์ จักไปอยู่ไก๋หรือไก๋ ต๋ามมักใฝ่ใจ๋หมาย แม่เตี้ยงต๋ายมวยมอด บ่ได้รอดไปนาน ร้อยกำสามาน หลายจาติบ่ได้ขาดตวยมา หื้อเฮาลาแม่ลูกได้ต้องถูกมองขี ลูกจักได้หนีพรากห่าง ย้อนป้อเจ้าจ๊างบ่คุณนา ดูราสายธิดาเหยลูกหล้า แม่ฮักยิ่งกว่าหัวใจ๋ นางเกยอยู่ในผาสาทอันสะอาดงามดี ลมบ่ตี๋ปาดต้อง แดดบ่ส่องก๋ายา ผ่อต๋ามฝาเรืองเรื่อ ผ่อจุเมื่อเจยบาน อันจ๊างผู้จำนาญฉลาด หากแต้มวาดลวงลาย มีตังฮูปจ๊างปายตั๋วเลิศแล้ว ฮูปม้าแก้วอัสดร ฮูปกินนรแอ่นฟ้อน เป๋นกู้ซ้อนกินนรี ฮูปนาตีแม่กวาง ฮูปเถื่อนธรรมดงราม ติดคำจำโดยแก้วงามเลิศแล้วหลายสี เป๋นของดีจุสิ่ง ย่อมก็มีก้ายิ่งจุอันอัน บัดนี้จอมขวัญลูกหล้า จักได้กว่าราชธานี จากหอคำดียอดซอย ไปอยู่ตูบน้อยมุงคา ผ่อต๋ามฟ้าดูห่างหัน เป๋นวางเป๋นหัว อยู่ในดูผ่อออกหันเถิงปายนอกสุดต๋า เหลือบยุงมายะใหญ่ ขบตอมไต่เบียนคุย สายสะหลีหน่อไท้ จักไปอยู่สันใด แต่เยาว์วัยอ่อนน้อย นางยอดซอยสมสะหลี เกยนอนสะลีอันอ่อน ผ้าห่มซ้อนสุขุมาล มีปริวารน้อยใหญ่ วังแวดไกลอาสา เถิงเวลาค่ำเจ๊า นำน้ำเข้ายอเก๋ณฑ์ ยามหนาวเย็นเมื่อยไข้ มาอยู่ไกลปัดปัว บัดนี้ตั๋วลูกหล้าจักได้กว่าเตียวจร ไปอาศัยนอนเหนือสาด บ่มีเครื่องราชครัวแปง มีแต่ฟากแข็งกระด้าง เจ็บปวดข้างยามนอน เถิงงายต๋อนค่ำเจ๊า จักได้นึ่งข้าวดาแก๋ง แอ่วแสวงเสาะไส้หาผักไม้นานา บ่มีคนดายื่นตอนเหมือนแต่ก่อนอ่อนหลัง จักเป๋นตุ๊กขังค่ำเจ๊า แก่ลูกเต้าสายใจ๋ ยามหนาวในเมื่อยไข้ ใผจักอยู่ไกลลุมลา ราชมารดายศใหญ่ ตุ๊กเอาไม้ถมใจ๋ ริร่ำไรกล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา สาปนราชธิดา ส่วนราชธิดาหน่อเนา ก็ก้มเกล้าทูลสา ว่าข้าแด่พระมารดาเหย ตี้ว่า คนโลกไตญิงจาย มีดวงหลายมวลมาก ย่อมต๋ามวิบากปาไป บ่มีคนใดจักอาจตัดเสี้ยงขาดเวรกรรม อันต๋นกระตำสร้างก่อ สืบติดต่อมาปาน ลางคนตกผ่านยากไร้ กลับเกิดได้เป๋นดี ลางเตื้อเป๋นเศรษฐี มั่งเต้าวิบากเก่ามาตัน กลับแผ่ผันกั้นอยากตุ๊กข์ลำบากทารน ลางได้นั่งบนคอจ๊าง ลางเตื้อได้เตียวย่างตี๋นได้ ลางเตื้อได้นายแก่หมู่ ลางเตื้อได้อยู่เป๋นคน บาปมาหนุนต่อหน้า ก๋ายเป๋นข้ากระตำก๋าน คนสามัญไพร่ไต กลับเกิดได้เป๋นพญา เจ้าปาลาธิราช เตจะอาจเหลือหลาย ได้กลับก๋ายกล้อยกลาด จากผาสาทคำแดง ไปเซาะแฝงลี้ซ่อนอยู่ในบ่อนเมืองไกล บ่มีผายแต่ใส่ จักตัดวิบากได้ดีหลี วิบากลูกมีดังอี้ บ่จ้างหลีกลี้เสียใน ขอตัดใจ๋กล้าพราก ต๋ามวิบากปามา กั๋นบ่มรณามูบมู ได้ตั้งอยู่ไปนาน บ่ตกผ่านต่ำจ๊า เถิงเมื่อหน้าวันลุน จักมาแตนกูลแม่ไทย บ่หื้อได้หายโหน ก๋านบุญกุศลบ่กาม ได้ขาดความดับขันธ์ บ่ได้ตันมาไขว้อยู่ตี้ไกลรุมรา ขอแม่คุณนา ผ ผายโผดงดเว้นโต้ษวางต่ำ อย่าหื้อเป๋นกรรมต่ำจ๋า ติดตั๋วลูกหล้าตวยไป กั๋นสะหลีดงไหวยอดซอย กล่าวเสียงซ้อยสุดปาย ก็ยอมือถวายก้มกล่าวไหว้แม่เจ้าเตวี แล้วลาหนีคืนสู่ยังตี้อยู่หอต๋น บอกแก่หน่อตัสปนต๋นองอาจ ดังนางนาฏกัญญา มีนำหนาน้อยใหญ่ หื้อฮู้ใคว่ต๋ามมีก็มีหั้นแลนา เมื่อนั้นหน่อพระตัสปนต๋นวิเศษ ฮู้แจ้งเหตุหันไก๋ ว่าบ่นานเต้าใดแต๊ไส้ จักป๊นโศกไหม้หมองขี จึ่งไขว่าตี้กล่าวอู้ หื้อนางฮู้ต๋ามราย แล้วพลันผายไหว้วองออกจากห้องหอใน รีบลงไป ไปไต่เอาคราบแปะได้สะปาน ผายบ่ตันได้ผ่อ บ่ตันได้ปากล่อ จะถามก๋ายเป๋นแปะงามบ่เศร้า เป๋นดั่งเก่าเดิมมา ส่วนราชธิดาแว่นฟ้า ถือเอาปกผ้าครัวใบ ไขกำไปกล่าวอู้ บอกแก่หมู่กัญญา อันพังอาอันพงเววาร้องไห้หน้ามนไหม้หมองขี ว่าเฮาหนีไปก่อน ไปอยู่นอกบ่อนปาลา ต๋ามอาญาด่วนหาวแห่งป้อต๊าวบุญเรือง สูอย่าเคืองเอาไม้ อย่าร้องไห้เหลือผะมาณ จุ่งแป๋งใจ๋บานจื้นจ้อย อยู่ผาสาทซอยใส่สี หื้อสำราญดีจุผู้ อย่าได้ฮู้มีภัย โศกตุ๊กข์ไก๋ห่างคา ห่างคัง หื้อสมใฝ่อังคะนิงหมายกั๋น บุญเฮาหลายบ่ผ่อนมาไล่ตอนตวยตาน เตี้ยงจักผันปีกปอกหมายหน้าออกคืนมากั๋น บุญหาบ่ได้มีแต่บาปไล่ตวยหลัง ก็บ่มีหวังแต๊ แต่เฮาจักได้ปอกเต้ามาหันกั๋น ใค่ปันเสี้ยงขาดก็ย้ายบาทลีลา ลงผางกา มารอดตี้แปะยอดขนคำ แปะเตียวนำก่อนหน้านางหน่อลาจอมลาง เป๋นตุ๊กขังไม้บาด โยกย้ายบาดจอมกั๋น เปื้อผายพันหนีออกไปอยู่นอกเวียงใจ๋ จุมคนในไพร่ไตฮู้แจ้งไขว่ ขี่แย่ปากั๋นมามากเต้า ตังหนุ่มเฒ่าหญิงจาย ต่างคะนิงหมายใค่ผ่อ บินนารอกองตาง ส่วนหกนางผู้เป๋นปี้ ฮู้แจ้งถี่อาก๋าน ตั้งใจ๋บานจื้นโส รีบมาอยู่ฮิมตางกั๋น หันนางน้องลามาตัดหน้ากองต๋า ก็ใค่จะถอยด่านางน้องซอยหลายประก๋าน ว่าเมืองสามานแต๊เล่า เป๋นลูกเจ้าผาบปาลา ทรงโสภาพิราชวรรณะอาจเปิงเปา พงเป๋นสาวขึ้นใหญ่ คนลือไขว้แดนไก๋ ป๊อยจังไรใจ๋หยาบ มีแต่คราบเป๋นคน หัวใจ๋ต๋นมืดเศร้า ผิดแบบเบาธรรมดา เอาสัตว์ ปลาต่ำไตมาอยู่ใก้เป๋นผัว ป้อเหนือหัวบ่ข้าหื้อความหน้าบำวาย หากเป๋นบุญหลายแต่โสด จึงได้โผดปงวางหื้อเมืองนางหนีออกไปอยู่นอกแดนไก๋ มึงจุ่งไวหนีกว่า อย่าหื้อหันหน้าไปนาน สายวงศ์วานเจื้อจาติหื้อตัดขาดบัดเดี่ยว จุ่งเตียวเร็วรีบฮาวออกจากดาวเวียงใจ๋ แต่นี้ไปเป๋นเก๊า ตราบต่อเต้าเถิงปาย เมืองอย่าหมายกล่าวจี๊ว่าตู่กูเป๋นปี้เมืองนาง เมืองไปอยู่ก๋างเถื่อนทอง หรือเต๊ต้องเมืองใด จักเข็ญใจ๋กั๋นอยากตุ๊กข์ลำบากเคืองขี หรือบุญมีส่งยู้ได้เป๋นขึ้นอยู่พังกา เป๋นราชาจญายศยาวผาบแผ่นดาวหอใจ๋ ก็อย่าใค่กำกล่าวอู้หื้อคนฮู้ไปหลาย ว่าเป๋นสายเจื้อเจ้ามีปี้เก๊าหกนาง ในเมืองขวางใหญ่กว้าง มีจื้ออ้างว่าพันธุมติราชธานี หกนารีปี้เก๊าบ่เกิดเล่ายาวไก๋ เต้ามีใจ๋โขดกล้าด่านางน้องล้านานา ส่วนสะหลีโสภาน้องซอย บ่ตอบถ้อยกำใด แม้นปี้เตียมใจ๋เอิ้นด่า ก็ก้มหน้าว่าอาวัด อมก้มหน้ากว่าได้ได้ ส่วนคนญิงจายมวลหมู่ อันมาถ้าอยู่เล็งหัน พ่องใค่ปั๋นต้านกล่าวว่าลูกสาวเต๊าผาปุรี ถ้าลงสะหลีพิราชวรรณะอาจนำนา บ่สิเนหามักใฝ่ยังจายโลกใต้คนใด ปอยมีใจ๋จะถอยเอาสัตว์ต่ำต้อยมาเป๋นผัว ต่างก็มาใคร่หัวเยาะเย้ย โห่ฮ้องใส่เนืองนัน พ่องก็มาอกเป๋นควันไหม้หมาด น้ำต๋าหยาดลำไหล ย้อนมีใจ๋ฮักขอดยังนางยอดโสภา ว่าราชธิดาหน่อเนาวิบากเก่ามาจ๋น จึงได้ทาลนลำบากได้หนีจากเวียงใจ๋ บ่ควรไขกล่าวถ้อยว่านางถ้อยสามัญ กำโบราณแต่ก่อนเจ้นปู่หม่อนสอนมา ว่ากั๋นรุกขาฮ่มกว้าง ดังตั้งจิ่มข้างกองตาง ล้มลงขวางตางไต่ ย่อมข้ามได้ดังไม้ ส่วนคนญิงใจ๋โลกลาได้ตกต่ำจ๋า เครื่องกายนินตา เตื้อมซ้ำอย่าข้ามย่ำเนินในกำต๋า กำต๋ายายแต่ไทยควรเมียดไว้คะนิงใน ก้อยผ่อไปไปนาบ่เนินจ๊าหลายปี๋ กั๋นบุญมีมารอด ธิดายอดแปงเมือง จักรุ่งเรืองกว่าเก่ายิ่งกว่าหกปี้เจ้าดีหลี พ่องว่าแปะงามดีนั้นไส้ บ่แม่นแปะลุ่มไตเมืองคน รอยเตวบุตรตนวิเศษ ถแหลงเปศเป๋นมาราชธิดาหากฮู้ จึ่งเอาเป๋นกู้เตียมตน จุมหมู่คนใหญ่น้อยต่างไขกล่าวถ้อยนานา ราชธิดาน้อยนาฏยกย้ายบาทภายพันภาย บ่เมินหลายก็ออกไป ไปนอกเวียงใจ๋ จอมแป๊ะคำใสจะใจ๋เถิงตี้ไกลดงนา เหลียวหลังมาแลผ่อหันแต่จ้อหอจันทร์ ยามต๋าวันเตี้ยงค่อนจิ่งยังหย่อนเศร้าแฮง เปื้อดาแป๋งแต่งสร้างยังดุยังตูบยังเฮือนนอน ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณแป๊ะคำผูกถ้วนหกก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ แป๊ะคำผูกถ้วนตี้หก จบปริปุณณังไป ในต๋อนนี้ กรรมเนาะ กรรมหรือกรรมหรือกรรมมาเถิงมัจจุราชมาเติง เถิงโพธิสัตว์เจ้า เถิงวิมลา ป้อก็ผลักไสไล่ส่ง หื้อออกจากบ้านจากเมืองไป แม่ไปขอ ป้อก็บ่ยอม จ๋ำเป๋นต้องก้มหน้าก้มต๋าฮับกรรมวิบากตี้มาตัน ตึงสอง โดยเฉพาะวิมลา ก็สั่งลาข้าทาสบริพารเสร็จ ส่วนโพธิสัตว์เจ้าก็แวบเข้าสู่ห้างของแป๊ะคำ จากนั้นตึงสองได้ฤกษ์งามยามดี ก็ปากั๋นลงจากหอผาสาทราชมณเฑียร ดันด้นออกจากบ้านจากเมืองไป จาวบ้านจาวเมืองบางพ่องก็มาผ่อมากอย บางพ่องก็อินดูสงสาร บางพ่องก็แจ้ง แม้กระทั่งว่าปี้ตึงหกนาง ก็มาอยู่ข้างตาง เอิ้นด่าแหม ว่า เออ เนี่ย มึงบ่ฮักดี ป้ออุตส่าห์หื้อจาวบ้านจาวเมืองไปปกเป่าข่าวสาร เอาราชกุมารก็ดี จาวบ้านจาวเมืองต่างๆ มาหื้อเลือก มึงก็บ่เอา มึงไปเอาแป๊ะมา บ่าเดี่ยวนี้กรรมมาเถิงป้อก็บ่เว้นบ่ไว้มึงละ ออกบ้านออกเมืองไป บ่ต้องนับญาติเน่อ ไอ้หล่อ เนี่ย บ่ต้องนับญาติ ไปอู้ ไปอยู่ตี้ไหนจะไปอู้เน่อ ว่าข้าเขานี่เป๋นปี้ มีปี้สาวหกนาง หกคนเน่อ จะไปอู้ แม้กระทั่งจาวบ้านจาวเมืองบางพ่องก็จ่ม บางพ่องก็เดือด บางพ่องก็แจ้ง ตึงสองก็บ่ว่าหยัง ดันด้นไป เปิ้นบอกว่า ไม้ล้มถมตางข้ามได้ แต่คนล้มจะไปข้าม เปิ้นบอกไว้อย่างนี้นะ เพราะนั้นญาติโยมตังหลาย ก้อยติดต๋ามฟังไปว่าโพธิสัตว์เจ้ากับวิมลาตึงสอง จะไป หลังจากตี้ออกบ้านออกเมืองไปแป๋งตูบแป๋งปางอยู่แล้ว ชะต๋าชีวิตพรหมลิขิตความเป๋นอยู่จะเป๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ สารธรรมอันเนี้ยญาติโยมตังหลาย กรรม หรือตี้เฮาได้ยินภาษาพระเปิ้นฮ้อง กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรม กรรม คือก๋านกระทำในอดีตชาติปางก่อน แม้แต่อย่างโพธิสัตว์แป๊ะคำ แม้กระทั่งวิมลา เฮาบ่ฮู้ว่าในอดีตได้สร้างได้สมหยังไว้ ยกเว้นพระผู้มีพระภาคเจ้าเต้าอั้นนะตี้เปิ้นฮู้ในเรื่องของย้อนหลัง ภพภูมิหลังๆ ของเปิ้น ระลึกชาติได้ แต่เฮาต้านตังหลายนี่บ่มีใผฮู้ อันนี้ก็เช่นเดียวกั๋น กรรมมาเถิงมาเติงมาตันหนีบ่ป๊น อย่างตุ๊ลุงเกยบอก ป้อแม่ครูบาอาจ๋ารย์เกยแนะ หนีอื่นใดหนีป๊น แต่หนีกรรมไม่มีวันป๊นนะ อย่างเฮาไปฆ่าเปิ้นต๋าย ไปฉกชิงวิ่งราว ไปสร้างกรรมตังนอก ไปทำบ่ดีตังนอก ต๋ามกฎหมายกบินเมืองมีอายุ ใจ๊เล่ห์เพทุบายหนีไปอยู่ต่างบ้านต่างเมือง ตี้อันนี้ก็ พออายุความหมดก็หมดเรื่อง แต่กรรมคือก๋านกระตำนี่มันบ่มีอายุ ติดต๋ามตนตั๋วเฮาไป ยิ่งบ่าเดี่ยวนี้ยิ่งเปิ้นว่ามันไต่ขอบบุหรี่ แต่ก่อนนี่ไต่ขอบด้งขอบเบียร์อย่า บ่าเดี่ยวนี้โวยโดดใส่ป๊บป๊บป๊บ เป๋นไปต๋ามกรรมของใผของมัน อย่างตุ๊ลุงบอกตะเกียะ แม้แต่เรื่องราวข่าวสารต่างๆ ตี้เฮาได้ยิน มันเป๋นกรรมของเปิ้น ก็เป๋นเรื่องเฉพาะบุคคล เป๋นเรื่องเฉพาะตั๋ว เฮาบ่ต้องไปแอกขะแตก บ่ต้องไปเซาะเซาะแซะแซะ เป๋นจะนั่นเป๋นตะจะนี่ ว่าสะปะ บ่ตกต๋าใผ ใผบ่ฮู้ อย่างเปิ้นว่ากำโบราณเปิ้นว่า แผ่เมตต๋าอโหสิหื้อกั๋นไป บ่ต้องไปผูกกรรมกระตำเวรน่ะ แม้แต่ข่าวตางวงก๋านอย่างต่างๆ คณะสงฆ์ก็ดี อะหยังก็ต๋าม ยิ่งบ่าเดี่ยวนี้ซ้ำยิ่ง ญาติโยมตังหลายลองผ่อเต๊อะ ตางเขมรก็สู้รบตึงไทยนะ บ่าลำไยก็ซ้ำบ่ถูก ลูกหลานตานเต้าก็ซ้ำบ่ฮู้กำ เป๋นไปสะปะ เฮาจะว่าไปโต้ษใผก็บ่โต้ษ กรรมใผกรรมมัน แม้แต่พระสงฆ์องค์เจ้าก็ชี้แนะชี้นำไป ฟังก็ต๋าม บ่ฟังก็สุดแล้วแต่ เพราะเฮาเป๋นหน้าตี้ ผู้ใดฟัง ผู้ใดน้อมนำไปปฏิบัติ ผู้ใดนำไปใช้ ผู้นั้นก็ได้บังเกิดประโยชน์ ถ้าไปหันตุ๊เจ้าเป๋นอย่างอื่นไปเหียบ่าเดี่ยว บ่สนบ่หยัง บ่กิ๋นบ่ตาน ก็ฮับกรรมไป ดังนั้นก็ฝากไว้ แปะคำจะใจ๊กรรม ป๊นบ่ป๊นเมื่อใด วิมาลาจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ญาติโยมตังหลาย เมื่อตะวา วันก่อนวันตี้ 31 กับวันตี้ 1 ตี้ตึกสงฆ์โรงพยาบาลสวนดอก หรือว่าตึกสงฆ์โรงพยาบาลมหาราช ก็มีกิจกรรมงานทำบุญ ระดมทุนตอดผ้าป่าสามัคคี เปื้อระดมทุนสมทบทุนเป๋นก๋องทุนของก้าฮักษาพยาบาลพระสงฆ์องค์เณรตี้อาพาธ ซึ่งแต่ละปี๋ละปี๋ก็มีพระสงฆ์องค์ข้าเจ้าเข้าฮับก๋านฮักษา หลายทิศหลายตาง ก้าฮักษาพยาบาล ก้ายูกก้ายา ก็เป๋นภาระนัก แต่ละปี๋ละปี๋ก็มีก๋านระดมทุนจ้วยกั๋นบริจาค ตึงพระเจ้าพระสงฆ์ ตึงญาติโยมศรัทธา แต่วานี้ก็พิธีต่างๆ ก็เสร็จไป แต่ว่าก๋านบริจาคยังไปเรื่อยๆ อยู่ ต้องขออนุโมทนาเน่อ กราบขอบพระคุณ อนุโมทนาเมตตาบารมีพระสงฆ์องค์ข้าเจ้าทุกวัดทุกวา ระดับตั้งแต่เจ้าอาวาส ผู้ช่วยเจ้าอาวาส ตุ๊เจ้าพระเณร ไปจ๋นเถิงผู้ปกครองสูงสุด แต่ว่าระดับภาค ก็ได้ร่วมแรงร่วมใจ๋กั๋นตอดผ้าป่าสามัคคี ลองไปผ่อเต๊อะเน่อ หน้าเฟซใผบ่มีสักอย่าง สื่อมวลชนไม่เห็นใครมาลงข่าวสักอย่าง แต่วานี้ได้ตึงหมดตึงมวลกั๋น ตึงญาติโยมศรัทธานี่ประมาณ 10 กว่าล้านนี่ก็ เป๋นก๋องทุนของโรงบาลสวนดอก ก็ด้วยน้ำพักน้ำแรง ด้วยความศรัทธาสามัคคีของคณะสงฆ์อุบาสกอุบาสิกาเฮาจ้วยกั๋น 2 วันแห่แหนแตนแต้เข้า บ่หันข่าวช่องใดสักช่องอะ เนี่ย ข่าวฮ้ายลงฟรี ข่าวดีเสี้ยงสตางค์ ขนาดเจิญมาทำข่าวเขาก็ตึงบ่ลง ตุ๊เจ้าลุยน้ำไปแจกครัวเขาก็ตึงบ่ลง อะลองมันบ่ดีสักต๋นสองต๋นนี่ ปะโถ เงี่ยมจ๋นจ๋มธรณี วกเข้ามาเถิงเรื่องตะเกียะ มันเป๋นเรื่องกรรมของเปิ้น ตี้สร้างดีก็มีปะเลอะ ตี้บ่ดีก็มีหลาย เพราะนั้นก็หมั่นกิ๋นหมั่นตาน บำเพ็งภาวนาของใผของมันไป สร้างบารมีธรรมไป เมื่อกรรมมาเถิงมาเติงของใผของมันก็ฮับกรรมของใผของมันไป อันนี้ฝากไว้กับญาติโยมตังหลายเน่อ เฮาเป๋นพุทธศาสนิกชน เกิดมาปบพระพุทธศาสนา นับว่าเป๋นโจคเป๋นลาภ เป๋นปอนอันประเสริฐแล้ว ก็ขอหื้อได้น้อมนำเอาหลักธรรมกำสอนไปประพฤติปฏิบัติ ส่วนเรื่องบุคคลก็เว้นไป เฮาบ่ชอบใจ๋ก็บ่ต้องไปไหว้ บ่ชอบใจ๋ใผก็บ่ต้องไปตาน ชอบใจ๋ตี้ไหน เปิงใจ๋ตี้ไหนก็ไป ไหว้ได้ทุกตี้ จะไปเอามาเป๋นดราม่า จะไปเอามาเป๋นบรรทัดฐาน เกยกิ๋นเกยตานจาใด บรรพบุรุษบรรพชนเฮาเกยทำจาใดก็ทำกั๋นไป ก็ฝากไว้กับทุกท่านเน่อ วันนี้วันพระวันศีลตวย พร้อมกั๋นนี้ ก็ในวันตี้ 21 ตี้จะเถิงนี้เน่อ ตุ๊ลุงก็บอกผ่านไปตางเฟซบุ๊ก ตางวิทยุเนี่ย ใผว่างก็มากิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋น งานหยังตุ๊ลุง งานอายุวัฒนมงคล ปี๋นี้แก่ ปี๋นี้เสี้ยงไปแหมปี๋ จะครบ 62 ปี๋ วันตี้ 21 นี่ แต่ว่าปี๋นี้ก็จัดกั๋นปอประหายบ่ดี ก็จะมีก๋านทำบุญ มอบทุนก๋านศึกษาหื้อลูกพระลูกเณร หื้อนักเรียนองค์กร แต่ว่าบ่ได้มีกั๊ดมีหยังไปเน่อ สุดแท้แต่ญาติโยมศรัทธาว่างเว้นจะมามุทิตา มาฮ่วมกิ๋นข้าวน้ำข้าวตอนตวยกั๋นก็มาได้ ในวันผัด หรือว่าวันพฤหัสบดีตี้ 21 ตี้จะเถิงนี้ ตี้วัดวังสิงห์คำเน่อ แล้วก็กราบประทานครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้าเปื้อนสหธรรมิกตวย ปี๋นี้บ่ได้มีกิจอย่างอื่นนะ บ่ได้นิมนต์ตี้ไหนเน่อ เดี๋ยวจะว่า โอ้ เปิ้นบ่เถิงเฮากา เปิ้นบ่บอกเฮากานะ ก็ปี๋ต่อไปก็ค่อยว่ากั๋นเนาะ ก็ขอบคุณตวย นอกจากนั้นในนามคณะสงฆ์คณะศรัทธาวัดวังสิงห์คำ ก็ขอกราบเมตตาบารมีธรรม องค์คำต้านเจ้าพระครูบาเจ้า พระครูบาเจ้าเทือง นาถสีโล ครูบาเจ้าบ้านเด่น ครูบาหลวงบ้านเด่น แต่ว่าก็ได้หื้อกับลูกศิษย์ลูกหานำปัจจัยมาร่วมบริจาคสมทบในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ดังตี้ได้แจ้งไปในเฟซ ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีธรรมของพระครูบาเจ้าเทือง นาถสีโล และคณะศิษย์แห่งวัดบ้านเด่นสลีศรีเมืองแกน มา ณ โอกาสนี้ตวย เหลือเวลาแถมหน้อยเน่อ จะได้เปิดหน้าไมค์ ใผจะร่วมบริจาคเป๋นทุนก๋านศึกษาในงานทำบุญอายุวัฒนมงคลตุ๊ลุงเน่อ ก็ร่วมเข้ามาได้ ช่วงนี้ปี๋นี้ ก็อย่างตี้ได้บอกไปจะมอบทุนก๋านศึกษาต๋ามเจตนานะ ตุ๊ลุงก็จะเอามาเฉลี่ย ถ้ามันได้ก๋องนักก็จะมอบทุนนัก มันได้น้อยก็ว่ากั๋นไปต๋ามนั้นเน่อ บ่ได้บังคับกฎเกณฑ์ใดๆ ใผจะร่วมมุทิตาเต้าใดก็แจ้งเข้ามาได้ 0817836540 มีไหม ใครฟังอยู่ตี้ไหนตางใด รายงานตั๋ว 0817836540 เดี๋ยวนี้ตี้ทุนกั๋นแล้วได้หนึ่งทุนนะ หนึ่งทุนตี้นี้จากปี้หนานอินสม เตปิน แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ นี่เป๋น เปิ้นฮ้องหยัง เจ้าภาพใหญ่ก็ว่าได้ เป๋นเก๊าเป๋นกั๋น นอกนั้นก็ฮอมกั๋นมาคนละเล็กละน้อย มีไหมเอ่ย ก็เดี๋ยวมีก็จะได้ขึ้นวิหาร เตสน์เตสนาธรรม ทำบุญสุนตานกั๋นต่อไปเนาะ เอาละเนาะ วันนี้ปอควรเก่เวลา ใผไปวัดไปวา ทำบุญสุนตานกั๋น ดักปิ้งบินบอย ก็ขอบคุณทุกท่านเน่อ เดี๋ยวตางหน้าจอเฟซบุ๊กไลฟ์ เดี๋ยวตุ๊ลุงจะไปตวยคอมเมนต์มะลูนเน่อ กราบขอบพระคุณทุกรูปทุกท่าน ทุกคนตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ตวย วันนี้ขอความสุขสวัสดี จุ่งได้บังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรญาติโยมศรัทธาทุกรูปทุกท่าน ขออยู่ดีมีสุข หมดทุกข์โศกโรคภัย ปรารถนาสิ่งใดเป๋นไปโดยชอบประกอบด้วยธรรม ขอความสำเร็จสำเร็จนั้นจุ่งบังเกิดมีแก่กับทุกท่านทุกตนทุกองค์ อายุ วัณโณ สุขัง พลัง